ลืมกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งเพื่อไม่ให้พลาดคลิปต่อๆ ไปด้วยนะคะ ขอบคุณทุกกำลังใจนะคะ ขอบคุณมากๆ ค่ะ สวัสดีค่ะ มื้อนี้ก็มาพบพ้อกับช่องน้องวุ้นพากินพาเที่ยวค่ะพี่น้องจ๋า สำหรับเมนูมื้อนี้แม่น้องวุ้นเสนอขั่วแมงกีซอนเนาะค่ะเนาะ แมงกีซอนนาเด้อค่ะนี่ ย่าฝากมาอีกคือเก่าละค่ะ เพิ่นก็สิลวกมาแล้วล่ะค่ะ แต่ว่ายังบ่ทันขั่วทันปรุงเนาะค่ะเนาะ ล้างทำความสะอาดเรียบร้อยแล้วค่ะ แล้วมีใบมะกรูด ถ้ามีไอ้ใบเตยก็ใบเตยก็ได้เด้อค่ะ แล้วก็ตะไคร้ค่ะ ตะไคร้หั่นซอยนะคะ เครื่องปรุงก็สิมีผงชูรส รสดี เกลือ ซอสฝาเขียวค่ะ สำหรับเมนูมื้อนี้เนาะค่ะเนาะ ขั่วแมงกีซอนจ้า ไปค่ะ ไปลงมือเฮ็ดนำกันเลยค่ะ มาค่ะ ลงมือทำกันเลยค่ะ แม่น้องวุ้นตั้งกระทะแล้วก็ใส่น้ำมันนิดเดียวนะคะ ใส่นิดเดียวเด้อจ้า แล้วก็ใส่แมงกีซอนที่เฮาล้างทำความสะอาดไว้ลงไปเลยจ้ะ ขั่วค่ะบัดนี้ นี่ค่ะ แล้วก็ใส่ใบมะกรูดค่ะ ตามด้วยตะไคร้ค่ะ ขั่วต่อจ้ะบัดนี้ เว้าเรื่องสุกมันสุกแล้วล่ะจ้ะ แต่ว่าเฮามาขั่วเพื่อสิปรุงให้มันแซ่บเนาะค่ะ ขั่วจนแห้งก็สิปรุงเด้อค่ะ หอมๆ ตัวละพี่น้อง ใส่ไอ้ตะไคร้กับไอ้ใบมะกรูดลงไป ถ้ามีใบเตยก็หอมคือกันเด้อค่ะ มีอันใดก็ใส่อันนั้นเลยค่ะ คั่วไปจนเริ่มแห้งเราถึงจะปรุงนะคะ นี่ค่ะ พอขั่วเริ่มแห้งแบบนี้แม่น้องวุ้นสิเริ่มปรุงเลยเด้อจ้ะ มาค่ะ ใส่เกลือค่ะ เกลือนะคะ ตามด้วยผงชูรสค่ะ รสดีค่ะ บ่มีหยังหลายค่ะพี่น้อง แล้วก็ซอสฝาเขียว แค่นี้ล่ะค่ะ บัดนี้เฮาก็คั่วให้มันแห้งกะเรียบร้อยค่ะ เพิ่มความนัวให้มันเนาะค่ะเนาะ ว่าง่ายๆ แค่นี้ล่ะค่ะ พอมันแห้งเราก็ตักขึ้นเสิร์ฟเลยค่ะ สำหรับขั่วแมงกีซอนเนาะค่ะเนาะ เตรียมจานเอาขึ้นเสิร์ฟกันเลยจ้า ขั่วแมงกีซอนของเฮาเนาะค่ะเนาะ นี่ค่ะ เตรียมจานมาแล้วค่ะ ตักขั่วแมงกีซอนขึ้นเสิร์ฟกันเลยจ้า แม่น้องวุ้นเทเลยเด้อค่ะ หอมๆ เลยค่ะ ขั่วแมงกีซอนตัวใหญ่ๆ เลยค่ะ นี่ค่ะ เสร็จเรียบร้อยแล้วค่ะพี่น้องจ๋า สำหรับขั่วแมงกีซอนของแม่น้องวุ้นเสร็จเรียบร้อยพร้อมเสิร์ฟแล้วเนาะค่ะเนาะ อย่าลืมเด้อค่ะเด้อ คันมักคันชอบคลิปของแม่น้องวุ้นก็แวะเวียนเข้ามาให้กำลังใจกันได้ค่ะ เข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่ง กิ๊ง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  ที่สำคัญลืมบ่ได้เลยค่ะพี่น้องจ๋า กดซับตะไคร้ให้ช่องน้องวุ้นพากินพาเที่ยวด้วยนะคะ สำหรับมื้อนี้แม่น้องวุ้นขอตัวลาไปก่อนค่ะ พบพ้อกันใหม่เลยนะคลิปหน้าค่ะ ขอบคุณหลายๆ จ้า